సో ఫ్రెండ్స్, నేను ఆనియన్ కట్ చేసి పెట్టుకున్నాను. సో ఆనియన్ కట్ చేసి పెట్టుకున్నాను. అలాగే కొంచెం జీలకర్ర ఆవాలు తీసుకున్నాను, కొంచెం పల్లీలు, కొంచెం కరివేపాకు. ఈ ఎండుమిరపకాయలు కాదు, పచ్చిమిరపకాయలే పండిపోయి ఎండిపోయాయి. సో ఇంట్లో పచ్చిమిరపకాయలు లేవు. సో దాని బదులు ఇవి వేస్తున్నాను అంతే. ఇదిగానే సేమియా ప్యాకెట్, ఇది చిన్న ప్యాకెట్, ఇది మామూలు ప్యాకెటే, ఆర్డినరీ ప్యాకెటే. జస్ట్ నేను ఎప్పుడంటే అప్పుడు చేసుకుంటాను చెప్పాను కదా. మామూలు అయితే బాబినా అన్న అది చేసుకుంటాను, అది ఉంటుంది కదా, అది చేసుకుంటాను. కానీ ఇది ప్యాకెట్ ఉంటే తీసుకున్నాను అనమాట, చిన్నది. జస్ట్ 10 రూపీస్. 10 రూపీస్ మనం మ్యాగీ చేసుకుంటాం కదా, అలానే ఇది 10 రూపీస్ ప్యాకెట్ అనమాట. సో దానికి కావాల్సినవి మాత్రము ఉల్లిపాయ, కొంచెం జీలకర్ర ఆవాలు, కొంచెం పల్లీలు, కరివేపాకు, పచ్చిమిర్చి. కానీ నేను మిర్చి వేసాను. ఓకేనా ఫ్రెండ్స్, ఆప్షన్, మీ ఇష్టం, ఏమైనా వేసుకోండి. ఇప్పుడు నేను ఇది చూపిస్తాను ఫ్రెండ్స్. నా స్టైల్లో నేను ఎలా తయారు చేస్తున్నానో మీకు చూపిస్తాను, పొడి పొడిగా ఎలా వచ్చిందో. సో బాండి పెట్టుకున్నాను, కొంచెం ఆయిల్ ఒక 2-3 స్పూన్స్ వేసుకుంటున్నాను నేనైతే. కొంచెం జీలకర్ర ఆవాలు, సో ఆనియన్స్, అంటే నేను ఈ కప్పు తీసుకున్నాను, అంటే ఎక్కువ తీసుకోలేదు, జస్ట్ ఈ కప్పు మాత్రమే తీసుకున్నాను. ఆ కప్పుకి 1.5 గ్లాస్ వాటర్ పోసి కట్టించాను. అంటే నైట్ అన్నం ఉంది, డాడీ తింటారు. నైట్ అన్నం ఉంది కదా, డాడీ తింటారు అనమాట. అందుకని కొంచెమే చేస్తున్నాను. తను ఎన్ని టిఫిన్, ఒకవేళ ఈ టిఫిన్ ఇడ్లీ చేస్తే, దోశ చేస్తే తిండు, కానీ అన్నం మామూలుగా ఉప్మా ఇలాంటివి చేస్తే కానీ ఖచ్చితంగా మళ్ళీ మజ్జిగ వేసుకొని అన్నం తింటాడు అనమాట డాడీ. సో డాడీకి పొద్దున్నే తినే అలవాటు ఉంది, సరే నైట్ అన్నం తినే అలవాటు ఉంది. నేనైతే తినను, నేను ఎప్పుడైనా ఒకసారి తింటాను. ఎప్పుడైనా తింటాను, కాకపోతే నేను అవి ఏం చేస్తానంటే దాంట్లో మజ్జిగ పోసుకోకుండా నేను పాలు పోసుకొని తింటాను. వేడివేడి పాలు వేసుకొని, నైట్ అన్నం వేడివేడి పాలు వేసుకొని తింటాను. అది నాకు ఇష్టం అలాగా. కొంతమంది నైట్ అన్నంలో మజ్జిగ పోసుకొని ఉల్లిపాయ, పచ్చిమిర్చి వేసుకొని తింటారు కదా. సో నేను మాత్రం అలా తింటాను అనమాట. సో అవి కొంచెం వేగినాయి, ఇప్పుడు వేస్తున్నాను. ముందే ఎండుమిర్చి వేస్తే మాడిపోతుంది, అందుకని ఇప్పుడు వేస్తున్నాను అనమాట. మళ్ళీ మాడిపోతే బాగోదు కదా, అందుకని. చూడండి, ఉల్లిపాయ వేగింది అంటారు, మళ్ళీ ఇంకేమంటారు.
సో ఈ గ్లాస్ తోటి 2 గ్లాసెస్ వాటర్ పోస్తున్నాను. అది 1 కప్ కాబట్టి. సో మీకు ఇది తెలుసు కదా, ఉప్పు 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 కొంచెం ఉప్పు వేసాను. అది కస్టర్డ్ సాల్ట్ అన్నమాట. ఇప్పుడు దీన్ని మనం మగ్గించుకుంటే సరిపోతుంది. మూసి పెట్టేస్తే మగ్గిపోతుంది. సో మసులుతున్నాయి చూడండి, బాగా మసులుతున్నాయి కదా. సేమియా వేసేసుకొని ఒకసారి తిప్పుకొని ఇంకా ఉడకబెట్టుకోవాలి. ఆ నీరంతా ఉడకాలి కదా సేమియా. అదిగా ఉడకాలన్నమాట. ఇక చూడండి, వాటర్ అన్ని దిగిపోయాయి కదా. చూడండి, ఇంకా వాటర్ ఉన్నాయి. ఈ వాటర్ కండిషన్ కూడా తగ్గిపోవాలి, మొత్తము పొడి పొడిగా రావాలి. సో ఫ్రెండ్స్, ఇదిగోండి సేమియా ఉప్మా ఇలా వచ్చింది. సో పొడి పొడిగా రాలి. ఇప్పుడు వేడి వేడిగా తీసాను కదా, అందుకనే కొంచెం వాటర్ చేయండి, ఇది ఇరిగిపోతుంది. సో ఇదన్నమాట, జ్యూసీగా వచ్చిందనమాట. బాగుంది, కాకపోతే ఇలా వచ్చింది ఫైనల్గా.